Squeak, squeak, squeak. Listen to the mouses. Squeak, squeak, squeak. Bye-bye. హాయ్ హలో వెల్కమ్ బ్యాక్ టు జబర్దస్త్ జిందగీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మేమైతే చాలా బాగున్నాము. మీరంతా ఎలా ఉన్నారని నాకు తప్పకుండా కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. మీరు ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూసినట్లయితే నా పేరు శ్వేత. ఐఎమ్ హ్యాపీ హోమ్ మేకర్ విత్ 3 క్యూట్ లిటిల్ కిడ్స్. నా లైఫ్లోని క్యూట్ మూమెంట్స్ అన్ని క్యాటలాగ్ చేస్తూ నేను వీడియోస్ పోస్ట్ చేస్తూ ఉంటాను. తప్పకుండా చెక్ చేయండి, చాలా ఇంట్రెస్టింగ్ వీడియోస్ ఉన్నాయి. అండ్ నచ్చితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి, వాళ్ళని కూడా సబ్స్క్రైబ్ చేసుకోమనండి. సో లాస్ట్ వీడియోలో చూశారు కదా, మా వెకేషన్కి మేము ఒక ఆర్వీ బుక్ చేసుకున్నాము. ఆర్వీ అంటే క్యాంపర్ వ్యాన్ అని కూడా అంటారు. సో అందులో నేను చక్కగా ఆర్వీ టూర్ కూడా చేశాను. మీరు ఎవరైనా మిస్ అయి ఉంటే ఖచ్చితంగా చెక్ చేయండి. టీవీ ఉంది ఇక్కడ, టీవీ ఏదో కనిపిస్తుంది చూడు, స్విచ్, వైర్లు, వీళ్ళు. సో మార్నింగ్ అంతా ఫుల్ తిరిగేసాం కాబట్టి నైట్ ఇంకా రెస్ట్ తీసుకోవడానికి ఆర్వీలోకి వచ్చేసాము. సో పిల్లలకి కొంచెం ఫుడ్ తినిపిస్తున్నాను. అండ్ ఆరవ్ అయితే ఫుల్ హ్యాపీ అండి. అది ఎక్కుతున్నాడు, ఇది ఎక్కుతున్నాడు, గెంతుతున్నాడు బెడ్ మీద. ఇక్కడ చిన్న బంక్ బెడ్స్ ఉన్నాయి కదా పిల్లల కోసం, ఆ బెడ్ మీద ఎక్కుతున్నాడు. అండ్ వాళ్ళ అక్కలతో కలిసి ఆడుకుంటున్నాడు. అండ్ ఏంజల్ బన్నీ కూడా ఈక్వల్గా చక్కగా ఎంజాయ్ చేస్తున్నారు. చూసారు కదా ముగ్గురు ఎలా గెంతుతున్నారో. అండ్ నైట్ టైం బయట వ్యూ ఎలా ఉందో చూద్దామని చెప్పి ఏంజల్ బన్నీ ఇప్పుడు బయటకు వచ్చారు. సో ఇక్కడ చూసారు కదా, ప్రతి వ్యాన్ పక్కన ఇలాగా లైట్ పెట్టారు. సో నైట్ టైం చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. అండ్ మనకి లైట్ కూడా ఉంటుంది అన్ని కనిపించడానికి ఒకవేళ బయటకు ఎవరైనా వస్తే. You can see it? Yeah. The last station went by just now. They were selling puris on the station. Did you see it from the kitty? No, is it? Mommy, is it for your light? సో పిల్లలు ఇంకా లోపలికి వచ్చేసారు, ఆడుకుంటున్నారనమాట. అండ్ సురేష్ డోర్ క్లోజ్ చేసేసి చెప్తున్నారు. సో ఇంకా డోర్ క్లోజ్ చేసేస్తున్నాము, ట్రైన్ మూవ్ అవుతుంది, స్టేషన్లో చూసారా పూరీలు అమ్ముతున్నారు, అది ఇది అని చెప్తున్నారు అనమాట. సో ఇలాగ అప్పుడప్పుడు ఫన్నీగా చెప్తూ ఉంటారు. కొన్నిసార్లు ఏంజల్ బన్నీ నమ్మేస్తారు కూడా. వాళ్ళకి డౌట్ వస్తే నన్ను అడుగుతారు, మమ్మీ నిజమేనా డాడీ చెప్పేది నిజమేనా అని అడుగుతూ ఉంటారు. సో అలా ఫన్గా చక్కగా ఆడుకుంటున్నాము, కబుర్లు చెప్పుకుంటున్నాము, పిల్లలతో కూడా ఎంజాయ్ చేస్తున్నాము. అండ్ ఇంకా వాళ్ళ బెడ్ మీదకి వచ్చేసారు. బ్లాంకెట్స్ అవన్నీ కూడా వాళ్ళు ఇవ్వరండి, మనమే తీసుకుని వెళ్ళాలి. సో బ్లాంకెట్స్, కంఫర్టర్స్, పిల్లోస్ అన్నీ కూడా నేను తీసుకుని వచ్చాను అనమాట. సో ఇంకా పిల్లలు చూసారు కదా హ్యాపీగా పడుకుంటున్నారు. నాకైతే చిన్నప్పుడు మనం ట్రైన్లో వెళ్ళిన ఎక్స్పీరియన్స్ గుర్తొచ్చింది వాళ్ళ చూస్తూ ఉంటే. సో బోల్డ్ మెమరీస్ అన్నీ కూడా రికలెక్ట్ అయ్యాయి. సో మీరు చిన్నప్పుడు ఇలా ట్రైన్లో వెళ్ళినప్పుడు మీ కజిన్స్తో కానీ మీ ఫ్యామిలీతో కానీ ఎలా ఫీల్ అయ్యారో నాకు కింద కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. అండ్ నేను మా తమ్ముడు అయితే అప్పర్ బర్త్ కోసం కొట్టుకునే వాళ్ళం అనమాట. నేను పడుకుంటా అంటే నేను పడుకుంటా అని ట్రైన్లో. అండ్ అక్కడ కూర్చుని బోల్డ్ గేమ్స్ ఆడుకునే వాళ్ళం. బోర్డ్ గేమ్స్ ఉంటాయి కదా, చెస్ కానీ లేకపోతే లూడో కానీ, అవి తీసుకుని వెళ్ళే వాళ్ళము. చిన్నప్పుడు మ్యాగ్నెటిక్ బోర్డ్ గేమ్స్ కూడా ఉండేవి, అంటే కాయిన్స్కి మ్యాగ్నెట్ ఉండేదన్నమాట కింద పడుకోకుండా. అలా రకరకాలుగా ఆడుకునే వాళ్ళము. సో మార్నింగ్ అంతా ఫుల్ తిరిగి అలసిపోయాం కాబట్టి నైట్ అసలు మధ్యలో కొంచెం కూడా మెలకు రాలేదండి. హ్యాపీగా నిద్రపోయాము. మనకి లోపల ఏసీ ఉంటుందన్నమాట, హ్యాపీగా ఎయిర్ కండిషనర్ ఆన్ చేసుకుని ఫుల్గా నిద్రపోయామన్నమాట. అండ్ పొద్దున్న లేవగానే ఇంకా ఫాస్ట్గా రెడీ అయిపోయాము. యాక్చువల్లీ కొంచెంసేపు పడుకోవచ్చు, బట్ బీచ్కి వెళ్ళే ప్లాన్ ఉంది కాబట్టి కొంచెం ఎర్లీగానే లేచాము. పొద్దున్నే వెళ్తే బాగుంటుంది కదా అని చెప్పి. సో ఇంకా పిల్లల్ని రెడీ చేసి మేము కూడా రెడీ అయ్యి ఇంక ఇప్పుడు బీచ్కి బయలుదేరుతాము. Hello. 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 We are going to beach. Yeah. New one private beach. Oh my god. 2 hours మాత్రమే, తర్వాత వచ్చేస్తారు జనాలు. టోబర్ మరి ఎలా అనిపించింది? చాలా బాగా అనిపించింది. ఇంకా చాలా ప్లేసెస్ ఉన్నాయి కదా తిరగాల్సింది, మనకి టైం కొంచెం ఉంది. 2 daysలో ఎంత కవర్ చేయగలం చేసాం. మళ్ళీ ఇంకో 2 days వద్దాం, ఇంకో వీకెండ్. Yes, Nana. You can sit down. We will take a bath afterwards, so you guys can sit down. Oi.
Be messy, be dirty, it's okay. నాట్ టూ మెస్సీ. దాంట్లో కూడా రెస్ట్రిక్షన్స్ ఏంటి ఎంజాయ్ చేయని వాళ్ళని. సో చూసారు కదా ఎర్లీ మార్నింగ్ ఎంత పీస్ఫుల్గా ఉందంటే అసలు చాలా బాగా అనిపించింది. అండ్ ఆరవ్ కూడా ఫుల్ ఎంజాయ్ చేశాడు. అప్పుడే లేచాడనమాట ఆరవ్. సో అలాగ మేము కార్ సీట్లో పెట్టుకుని తీసుకుని వచ్చేసాము. సో కొంచెం సెట్ అవ్వడానికి ఒక 15-20 మినిట్స్ పట్టింది. బట్ దాని తర్వాత తనంతట తానే చక్కగా వాటర్లోకి వెళ్ళాడు, ఆడుకున్నాడు, ఫుల్ గోల చేశాడు. Yeah, see, it's not that deep, Nana. It's very, very shallow. Don't worry, okay? Is it cold? It's even more shallow than the other one, right? Yes. Now you understand. Yeah. పక్కనే పక్షుల సౌండ్స్ అన్నీ కూడా వినిపిస్తున్నాయి కదా. అసలు చాలా పీస్ఫుల్గా ఉందండి. నాకైతే చాలా నచ్చింది. అండ్ ముఖ్యంగా చాలా ఇంపార్టెంట్ అండ్ మంచి థింగ్ ఏంటంటే ఇక్కడ వాటర్ మనకి లోతు ఎక్కువ లేదనమాట. అంత మధ్య వరకు వెళ్ళినా కూడా పిల్లలు కూడా వెళ్ళి హ్యాపీగా నుంచునే అంత లోతే ఉందన్నమాట. సో హ్యాపీగా పిల్లలతో పాటు వస్తే కనుక ఫుల్ ఎంజాయ్ చేయొచ్చు. Okay. Yay! మన్నోడు అవును, ఇక్కడ కూడా ఉన్నాయి చేపలు. యా Come, I'll touch you guys there. There are a lot of fish. Oh yeah, there are. Mommy, record last time. No, they're doing massage to you. Don't worry, okay? They're small fish. They're trying to see who you guys are. Let them come to you. Stay still. Nothing. I don't want them to tickle me. Getting the fish telly. I don't want them to tickle me. ఉండరా భలే ఉందిరా ఇది. అన్ని గుంపుగా వస్తున్నాయి భలే. పడేస్తాడు చూడు రౌడీ మోక. హ్యాపీయా ఇప్పుడు? హ్యాపీ అది మమ్మా. హాయ్. ఏం కాదు. అబ్బా చూడు మంచిగా ఆడుతున్నాడు ఇప్పుడు. అది Okay, get it. Pick it up, buddy. Let's go. సో చూసారు కదా వాటర్లో చిన్న చేపలు ఉన్నాయన్నమాట. మాకు ఫస్ట్ తెలియలేదు కానీ తర్వాత ఒక చోట నుంచుని ఆడుకుంటూ ఫొటోస్ దిగుతున్నాం అనమాట. దిగుతుంటే చుట్టూ గుంపుగా వచ్చేసాయి చేపలు. చాలా చేపలు ఉన్నాయి. సో మనం ఎక్కడి నుంచినా కూడా ఒక 5 నిమిషాలు కదలకుండా నించున్నామంటే గుంపుగా వచ్చేస్తున్నాయి అనమాట. చిన్నగా టికిల్ చేస్తున్నాయి. మనకి స్పాస్లో వాటిలో ఫిష్తో మసాజ్ చేస్తారు కదా, సేమ్ అలాగే అనమాట. ఫుల్ అసలు భలే హ్యాపీగా అనిపించింది. సో మేమైతే ఫుల్ ఎంజాయ్ చేసాము. అండ్ దాని తర్వాత ఆరవ్ కూడా వాటర్లోకి దిగి ఎంత ఆడుకున్నాడంటే రమ్మన్నా కూడా రాలేదు. లాస్ట్కి బలవంతంగా తీసుకొచ్చాము బయటికి. అండ్ చాలాసేపే ఉన్నామండి, అరౌండ్ 2 hours ఉన్నాము. కానీ చాలా పీస్ఫుల్గా, చాలా హ్యాపీగా, అసలు మా కోసం అన్నట్టు ఉంది ఆ బీచ్. ప్రైవేట్ టైం చక్కగా పిల్లలతో కలిసి మేము
ఫుల్గా ఎంజాయ్ చేశాము. అండ్ దాని తర్వాత ఇంకా నేను డ్రెస్సెస్ అన్నీ కూడా తీసుకుని వచ్చాను, వీళ్ళు గ్యారంటీ తడుస్తారని తెలిసి. సో కొంచెం వైప్ చేసి టవల్తో ఇంకా డ్రెస్ చేంజ్ చేసేసి కార్ ఎక్కేసామన్నమాట. సో ఆర్వీ వచ్చేసి దగ్గరే ఉందన్నమాట, జస్ట్ ఒక 5 minutes. సో వెంటనే వెళ్ళిపోయి ఇంకా చేంజ్ చేసేసుకున్నాము, స్నానాలు చేసేసి ఇంకా ఫ్రెష్ అయిపోయి సో ఇంకా బ్యాక్ ఇంటికి వెళ్ళిపోతాము. సో మేము బ్యాక్కి వెళ్ళి ఇంకా రెడీ అయిపోదాము అనుకునే లోపు మా పక్కన ఆర్వీలోకి ఒకళ్ళు వచ్చారన్నమాట. సో ఆవిడ దగ్గర ఒక పెద్ద ప్యారెట్ ఉంది, టాకింగ్ ప్యారెట్. అది చూడగానే అసలు ఏంజల్ బన్నీ చాలా ఎక్సైట్ అయ్యి చూస్తామని అన్నారు. అండ్ వాళ్ళు కూడా చాలా మంచిగా మాట్లాడారు అండ్ ప్యారెట్తో ముట్టుకొని ఇచ్చారనమాట ఏంజల్ బన్నీని. ప్యారెట్తో ఒక ముట్టుకోవచ్చు పర్వాలేదు అని చెప్పి. సో వాళ్ళు కూడా ముట్టుకుని కొంచెం డిఫరెంట్గా ఫీల్ అయ్యారు. They're Irish twins. They're 1 year apart. Oh, really? Wow, you're Irish twins. Was that what they? I never heard of that. Yeah. Yeah, if you're 1 year apart, like they're called Irish twins. Like Oh, no kidding. What kind of twins? It's Irish. called Irish twins. Oh, It's 1 year Yeah. apart, but they look like they could pass as twins. Yeah. Big girls. Bye-bye. okay, bye. Let's go. సో చూసారు కదా, ప్యారెట్ మాట్లాడుతుంది అండ్ బాబాయ్ చెప్పింది లాస్ట్లో ప్యారెట్ అనమాట. సో మంచిగా ట్రైనింగ్ ఇచ్చినట్టున్నారు, అసలు చక్కగా బాయ్ చెప్పింది. అసలు అది అలా బాయ్ చెప్పగానే మేమంతా ఫుల్ షాక్ అయిపోయాము. అంటే సినిమాల్లో వాటిలో విన్నామే కానీ లైవ్గా చూడడం ఫస్ట్ టైం అనమాట. సో పిల్లలు కూడా చాలా హ్యాపీగా ఫీల్ అయ్యారు. అండ్ దాని తర్వాత ఇక్కడ ఆర్వీ ఉన్న ఏరియాలోనే పక్కన ఒక చిన్న ప్లే ఏరియా ఉంది. సో ఏంజల్ బన్నీ రెడీ అయిపోయి ఇంకా అక్కడికి వచ్చారనమాట చక్కగా ఆడుకోవడానికి కొంతసేపు. సో అందరం ఇంకా రెడీ అయిపోయి బ్యాక్కి స్టార్ట్ అయిపోయాము. సో కొంచెం నేను వచ్చినప్పుడే బ్రెడ్ అవన్నీ కూడా తీసుకొచ్చాను, బ్రెడ్ పీనట్ బటర్ న్యూటెల్లా అవన్నీ. సో పిల్లలకి కొంచెం బ్రెడ్ విత్ పీనట్ బటర్ అండ్ బ్రెడ్ విత్ న్యూటెల్లా ఇచ్చేసి తినిపించేసి ఇంకా స్టార్ట్ అయ్యామన్నమాట. సో టైం అరౌండ్ 10:30, 11 అవుతుంది. సో ఇప్పుడు స్టార్ట్ అయితే మళ్ళీ మాకు ఇంకొక 3-4 hours ఉంది డ్రైవ్. సో మధ్యలో దారిలో బ్యూటిఫుల్ లొకేషన్స్ అన్నీ చూసుకుంటూ వెళ్తున్నాము. చూసారు కదా అక్కడ ఎల్లోగా ఫ్లవర్స్ పెద్ద ఫీల్డ్ ఉంది, చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. అండ్ మధ్యలో లేక్స్ ఉన్నాయి, బ్రిడ్జెస్ ఉన్నాయి, అన్నీ కూడా చాలా క్యూట్గా ఉన్నాయి. Listen to the mouses squeak, squeak, squeak. Can you hear the flies? Now turn Buzz, left buzz, buzz. Listen to the flies buzz, buzz, buzz. ఐ లవ్ యూ. నన్ను చాలామంది అడుగుతారు కదా మీరు అసలు ముగ్గురు పిల్లల్ని ఎలా మేనేజ్ చేస్తున్నారని. చూసారు కదా మేము కార్లో వెళ్ళినా కూడా ఏం చేసినా ఏంజల్ బన్నీ పక్కన కూర్చుని వాళ్ళ తమ్ముడికి అన్నీ కూడా తినిపిస్తూ ఉంటారండి. మూతి తుడమ్మ అంటే చక్కగా వైప్తో క్లీన్ చేస్తారు, ఫుడ్ ఇవ్వమంటే వాళ్ళే తినిపిస్తారు. సో నాకు చిన్న చిన్న హెల్పింగ్ హ్యాండ్స్ ఉన్నాయన్నమాట. ఐ ఫీల్ వెరీ లక్కీ. ఏంజల్ బన్నీ నాకు చాలా హెల్ప్ చేస్తారు. చిన్న హెల్పే అయినా కూడా ఇట్ మేక్స్ ఎ బిగ్ డిఫరెన్స్ నాకు. సో అలా నేను మేనేజ్ చేయగలుగుతున్నాను. అండ్ మధ్యలో మేము ఛార్జింగ్ కోసం ఆగామన్నమాట. హోమ్ డిపో దగ్గర ఉంది ఈవీ ఛార్జింగ్. సో అక్కడ ఆగాము. అండ్ పక్కనే ఒక చిన్న ఫార్మర్స్ మార్కెట్ కనిపించింది. సో కనిపించగానే ఎలాగో టైం ఉంది కదా, ఛార్జ్ అవుతుంది కార్, ఇంతలోపు వెళ్ళి చూసొద్దాం అనుకున్నాము. సో భలే క్యూట్గా అనిపించింది. నాకు ఫార్మర్స్ మార్కెట్ అంటే బాగా ఇష్టం అండి, నార్మల్ వాల్మార్ట్ వాటిలో గ్రాసరీస్ తీసుకోవడం కన్నా అండ్ ఇండియన్ స్టోర్లో కన్నా. సో ఇక్కడ ఫ్రెష్గా ఉంటాయి అండ్ మనం ఇండియాలో కొన్న ఫీలింగ్ వస్తుంది నాకు. సో చాలా బాగా అనిపిస్తుంది. సో ఇక్కడ చాలా వెరైటీస్ ఉన్నాయి, ఫ్రూట్స్ అండ్ వెజిటబుల్స్ ఇక్కడ దొరికేవి లోకల్లీ అన్నీ కూడా పెట్టారనమాట. సో ఇలా ఒక పెద్ద హోమ్ డిపో లాంటి ప్లేస్కి పార్కింగ్లో పెట్టారు ఇలాగా. నేను ఫస్ట్ టైం చూస్తున్నాను ఇలాగా. మోస్ట్లీ ఇలాంటి ఫార్మర్స్ మార్కెట్స్ ఏంటంటే ఒక ఫామ్కి దగ్గరలో అలా పెట్టుకుంటారు, బట్ వీళ్ళు మంచిగా చక్కగా ఆలోచించారు, హోమ్ డిపోకి పక్కన పెట్టారనమాట. ఎంతుందిరా టొమాటో చూడు, టొమాటో.
He's going to apple again. Tomato. Out of tomato. Tomato. Make sure it doesn't drop it down. You can touch that, right? Just one, okay? Hey, girl. Who's eating it? Yeah. సో అలా ఫార్మర్స్ మార్కెట్లో కొంచెం షాపింగ్ చేసి ఇంకా దాని తర్వాత ఛార్జింగ్ అయిపోయింది కదా కార్లోకి ఎక్కేసి ఇంకా బ్యాక్ ఇంటికి వెళ్ళిపోయాము. అసలు ఈ వెకేషన్ అయితే ఫుల్ టు ఫన్ ఉండిందండి. మాకు చాలా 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 బాగా ఎంజాయ్ చేశాము. ముఖ్యంగా పిల్లలు కూడా ఈక్వల్లీ ఎంజాయ్ చేశారు. సో మేమైతే చాలా హ్యాపీగా ఫీల్ అయ్యాము. అండ్ ఈ వ్లాగ్ మీకు ఎలా అనిపించింది? నచ్చిందా? నచ్చితే కనుక గివ్ ఇట్ బిగ్ థమ్స్ అప్. లైక్ చేయడం మటుకు మర్చిపోకండి. అలాగే ఫస్ట్ టైం ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత దాని పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది. అది కనుక క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసినప్పుడల్లా మీకు నోటిఫికేషన్ వస్తుంది. మిస్ అవ్వకుండా చూసేయచ్చు. అలాగే నా లేటెస్ట్ అప్డేట్స్ కోసం నా ఇన్స్టాగ్రామ్ పేజ్ని తప్పకుండా ఫాలో అవ్వండి. ఇంకొక మంచి బ్యూటిఫుల్ వీడియోలో మళ్ళీ కలుస్తాను. అంటిల్ దెన్ టేక్ కేర్. బాయ్. Bye.